诗篇第136篇，着感谢上主，因为伊至善，伊的慈爱永远存续；着感谢万神之神，伊的慈爱永远存续；着感谢万主之主，伊的慈爱永远存续。只有伊做奇妙大事，伊的慈爱永远存续。伊用智慧创造天，伊的慈爱永远存续。伊甲地铺伫水的顶面，伊的慈爱永远存续。伊创造大的光体，伊的慈爱永远存续。伊用日头管理日时，伊的慈爱永远存续。伊用月甲星辰管理暝时，伊的慈爱永远存续。伊拍死埃及人的大囝，伊的慈爱永远存续。伊带以色列人对因中间出来，伊的慈爱永远存续。伊伸出大权能的手，伊的慈爱永远存续。伊甲红海分开，伊的慈爱永远存续。伊带以色列对迄中间过去，伊的慈爱永远存续。伊将法老甲伊的军兵ฮ็伫红海，伊的慈爱永远存续。伊带伊的子民经过旷野，伊的慈爱永远存续。伊拍死遐个大君王，伊的慈爱永远存续。伊杀死强各样的王，伊的慈爱永远存续。伊杀死阿摩利人西宏，伊的慈爱永远存续。伊杀死巴珊王国，伊的慈爱永远存续。伊将因的土地赐予伊的子民做产业，伊的慈爱永远存续。伊赐产业予伊的奴仆以色列，伊的慈爱永远存续。伊伫咱受屈辱的时，无袂记得咱，伊的慈爱永远存续。伊解救咱脱离对敌，伊的慈爱永远存续。伊赐食物予所有的活物，伊的慈爱永远存续。着感谢天顶的上帝，伊的慈爱永远存续。